บัดนี้สิเว้าเรื่องหลวงพ่อจิโปม เว้าเรื่องเด็กน้อยไปขุดจิโปมวัด มีวัดวัดหนึ่งบาดนี้ เป็นวัดนำบ้านเฮาธรรมดานี่ละ แต่ว่าวัดนั้นจิโปมหลาย มื้อนั้นฉันจังหันแล้ว หลวงพ่อก็หาหม่องอ่านหนังเสียนหนังสือ นอนเล่นอยู่ใต้ตารางกุฏินั่นล่ะ ท่องตำราไป นะโมตัสสะ ว่าไปแล้ว คราวหนึ่งบาดได้ยินเสียงเด็กน้อยหยอกกัน อิกแอก อิกแอก อยู่เดิ่นวัด ลาวก็นอนบ่หลับ เป็นท่องหนังสือก็บ่เป็นตาท่อง ลุกขึ้นเบิ่งตั๊วบาดนี้ เฮ็ดหยังกันวะ ลาวว่า เบิ่งก็บ่เห็นปานใดแล้ว ก็เลยย่างเข้าไปเบิ่งใกล้ๆ แซวๆ อยู่เด็กน้อยก็เลย เทิงเว้ากันเทิงหยอกกันล่ะวะ ไปเบิ่งใกล้ๆ แม่นเด็กน้อยขุดจิโปมวัด โอ้ย บาดนี้ หลวงพ่อเห็นจั่งซั้นด่าบักใหญ่แล้วบอก โอ้ย โคตรพ่อโคตรแม่มึงเอ้ย แม่นลูกบักใดลูกอีใดล่ะ เฮ้อ มาขุดจิโปมวัดนี่ เฮ้อ มาขุดเดิ่นวัดเดิ่นวา สูบ่ย้านบาปบ่ เฮ้อ ขี้กากสิกินหัวสูแล้ว เซาๆๆๆๆ อย่าขุด อย่าขุดนั่น เกิดชาติหน้าตาลุบตาโกนที่สูนี่ เฮ้อ เด็กน้อยได้ยินจั่งซั้นก็ โอ้ย หน้าลาแล้วบัดนี้ บักหนึ่งเลยว่า ว้าย หลวงพ่อ ขุดอีแล้ว อีแม่เพิ่นว่าสิป่นมาเพลเด้ล่ะ ฮะ ขุดแล้วแล้ว อีแม่เพิ่นว่าสิป่นมาเพล ว้าย ติ คันซั้นบ่เป็นหยังดอกซั่นน่ะ ซั่น เอามาวัดบ่เป็นหยัง ซั่น งัวพุ้น งัวพี้ พุ้นน่ะ ขุดเอาโลด ขุดโลด พุ้นขวยหนึ่ง พุ้นขวยหนึ่ง ขวยหนึ่ง ตาเสื้อไหลหามึง ขุดเอา ขุดเอา ขุดได้หลาย ซั่น บอกแม่มึงป่นขุนๆ เด้อ ซั่น เด็กน้อยก็ขุดแล้วบัดนี้ ก่นเอาโลด ก่นเอาโลด ขุดเอาโลด บ่บาป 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 ซั่น ว่าแล้วหลวงพ่อก็ โอ้ย ย่างเข้ากุฏิ เด็กน้อยก็พากันขุดจิโปมวัดแซวอยู่บัดนี้ ย่างไปฮอดกุฏิแล้วยังงวกมาบอกอยู่ดิ บอกแม่มึงป่นขุนๆ เด้อ ยังว่าอยู่ เรื่องนี้ก็เลยเฮียนๆ จิ้นๆ หลวงพ่อจิโปม